హలో ఎవ్రీవన్, వెల్కమ్ టు లెర్నింగ్ మైండ్స్. ఇవాల్టి తెలుగు గుణింతాలలో గా గుణింతం నేర్చుకుందాం. గా, గా, గి, గి, గు, గు, గ్రు, గ్రూ, గే, గే, గై, గో, గో, గౌ, గం, గహ, గా, గా, గి, గీ, గు, గు, గ్రు, గ్రూ, గే, గే, గై, గో, గో, గౌ, గం, గహ. సో ఇది ఇవాల్టి గా గుణింతం. నెక్స్ట్ వీడియోలో మరో గుణింతం నేర్చుకుందాం. ఇలాంటి మరిన్ని వీడియోలు మన ఛానల్లో ఆల్రెడీ ఉన్నాయి, ఒకసారి విజిట్ చేసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.